阿姊，該阿伯佢？ 老妹，你先轉去，𢯭手村肚祭水仙王个事情。 不過，海參分佢兜搶走咧，這愛仰結煞？ 海參，再打就有咧，你放心。 好啦，該你愛事事小心哦。海祭个海參就來毋掣咧，多虧祖先想出這打魚仔个好辦法，分𠊎做得輕鬆打著海參。打打打，愛打幾多正甘心啦！个貓啊，來捉弄啊，燃燒𠊎心頭啊，該啊怨氣啊！ 透涼海水。 嘿，嘿，慢過河，河裡蟹， 春蟹入海， 划呀划，拉尾多，來唱歌啊！ 浮唱浮水，哦耶， 哦耶， 哦耶， 哦耶！ 兩江河，河裡蟹， 打破海，你啊，你啊，哦，娘家，該錢多多啊！ 哎喲，老婆，𠊎兜翻山過嶺，敢係牽出來唱山歌，窮開心。 哎喲，就算係窮苦人，也係免兩哥哥，毋係好欺負个細佬。 當然啦，只有𠊎做得欺負你。 哎喲，餔娘姐，出門到這下，你該張嘴啊，就無停過，毋單淨啊，夾夾拈，還夾夾痛哦。食到肚屎恁大哦！哎喲，圍山擴山，圍海擴海，天頂飛个，海肚泅个，哎喲，晃晃悠哦，錢袋空空啊，就會分食橫个啊！肚屎啊，就像西瓜哦，你啊，還會枵嘿？ 哎喲，阿魯哥，若个肚屎恁平、恁扁、恁標準哦。 難得分你講到頭暈腦變哦。請問你這肚屎有幾多隻月啦？ 喲，你真係嘿，明知𠊎肚屎恁大，哼，今晡日啊，𠊎摎你講清楚，若餔娘啊！若个肚屎啊，無身項，無福祉啦！ 你哪，係挑事欺下人啊，講了笑話，你講頭啊，𠊎就知你。 果然係阿魯哥。 哎喲，又來了。 𠊎个妻子，𠊎个天頂个阿魯哥。 好个哪，做麼个哦，還問嘿，𠊎啊，還愛長命富貴哦。 哎喲，阿魯哥，今晡日出門啊，𠊎當歡喜。 你係發燒係無？𠊎啊，係正經衰過哦，毋知行麼个狗屎運哦，一尾魚仔啊，也無打著，歡喜麼个呢？ 哎呀，𠊎兜啊，算情到這下，好事耐久，恁呢悠悠野野。哎喲，𠊎兜這下巡按官鳥飛，巡鹽官魚跳。 𠊎接，處處聞鹽害，夜夜聽怪叫。 哎喲，阿魯哥，還強哦！ 餔娘姐啊，這大海汪洋一片，哪有狗牯摎蝦蟆？臨暗時分鳥歸巢，何來鳥飛在空中？ 哎喲，𠊎毋管啦，𠊎就愛風帆。𠊎个老姐啊，日仔恁多，煞猛恁長啊！ 喲，嫌𠊎囉嗦啊，你那個老古董啊！頭擺呀，甜言啊，美有幾多哪喲？山盟海誓啊，你承諾哪？人間啊，春秋啊，秋冬啊，那苦毋過。痛酸無心啊，起風波啊。 哎喲，發癲咧，還三八哦！ 哎喲，𠊎係細妹人，風流情，相思病哪。 哎喲，又毋係牛郎織女哦，𫣆逐日見面，就做得做庄頭个伯公伯婆了哦。 你那個無心無腦个，你打分你死！哼！今晡日現在這位，𠊎賢妻就會摎你休忒！ 大蟲摎小蟲都个相打恁大聲哦！哎喲，餔娘姐，又毋係秋燥米白个人家，還係裝網打魚較實在。 老公，恁个你惜𠊎，𠊎兜啊就日日戴在船頂，打採茶。 餔娘姐，大地靠近海啊，就依靠海，裝網打海味。 靠海生活兩夫妻。頭下西風當浪，𠊎个丈夫个男子漢。 點點汗水你个頭戴，如今大魚出海空。 嘿咻，嘿咻，嘿咻，嘿咻。 如今大魚出海空。 毋係啊，毋係啊，遽遽自投落網，救濟𠊎全家人，功德無量，早日投胎。 海盡天明，四海龍王，五路水仙王，法慈心王，弟子頭前國，李阿狗，誠心拜請諸位神靈相助，但願風平浪靜，送𠊎吳下滿場，豐收歸家，事成辦桌宴，請答謝神明獻神，弟子阿狗誠心水神，有靈山有神有靈有神有靈。 哎喲！哎喲，阿龍哥，奇怪哦，年來久學个，毋知係誦經念咒，還係放符教哦。 哎喲，無啦，餔娘姐，該馬六灣乜有个魚仔卦，𠊎啊，乜有學著欸。 哦，哎喲。唷，阿魯哥，你何時恁降細人啊？ 哎喲！ 啊，該魚仔認命嘿！ 阿東，出力來哦！ 哦，𠊎來出力，𠊎來出力！ 出力來，吉祥福，有事在你向叮噹，嘰嘰嘎嘎，捏捏滾，手一比手面不僵。 哎喲，阿姆喲，哎喲，水仙母現身救人，阿姆喲，阿姆喲，哎喲。 哎喲，餔娘姐，毋使自家嚇自家啦，該係你。 啊？東西南北，一隻船仔都無，仰會打著人呢？ 哎，毋使驚，等𠊎看哦。老老爸爸毋會看做菜瓜。 山花浪蕩，這裡都係麼儕？ 𠊎將你娘來打開。 大伯，伯姆。 阿姆來哦！ 輕輕輕輕輕，綿羊四圍花， 香蕉，細妹娘公叫啊啊！ 大伯，伯姆。 哎喲，原來係个小姑娘啊！ 啊？打著一位小姑娘啊？ 係啊，做得摎𠊎解開無？ 哦，當然做得啦，𠊎來放，𠊎來放。 咦，頭下濛濛突然捉著一個小姑娘，難道𠊎幫忙還無成欸？ 這小姑娘， 還係你摎外背个細妹，趁這機會，將這事情浮出水面。 哎喲，𠊎都恁老欸。 你這個死 阿婆，不用講，好欸啦，好欸啦，好欸，聽𠊎講啦。 做得摎𠊎解開無？ 當然做得啦。哎喲，𠊎來放，𠊎來放。 做毋得，𠊎也自有打算。 哎呀，做得啦！ 啊，做毋得啦！ 做得啦！ 啊，做毋得啦！ 做得啦！ 𠊎講，做毋得！ 有通用下計來，哼！ 哼！𠊎毋單淨毋會放你，𠊎啊還會踏忒你。 哈？你兜仰惡煞煞，做人愛講道理。 哦，道理兩儕字，𠊎做得顛倒寫分你看哦。 嘿嘿，不用講，好本領。 拿索仔，摎𠊎䌈起來。 好，好。哈，拿索仔將你䌈起來啊？ 係你戇欸，仰會䌈𠊎？當然䌈佢，䌈佢呢。 哎，講清楚嘛，䌈䌈䌈，專工等𠊎來䌈。哎喲，小姑娘啊，你偷偷囥在大海，到底係精靈妖怪，還係海賊強盜啊？ 照實講 ，𠊎毋係妖，也毋係賊，𠊎係君子鬼。 欸，唷，想騙人哇！該平常人哪會囥在海肚恁久？ 係啊，青天白日，朗朗乾坤，也敢囥在大海，挑事啊，指正𠊎个魚網。莫非你專登上船小豬，想愛算計麼个啊？ 毋係毋係，只係因為愛轉遍麻柳灣沙海祭貢品，故所就入海中打起海參。無想到，嗄誤入若个網中，請大伯摎伯姆高抬貴手。 阿姆哀喲，原來係麻柳灣个姑娘，餔娘姐，做毋得啦！ 哎喲，管佢係麼个八姓祭司，𠊎講做毋得放，就做毋得放啊！欸，你恁辛苦捉著个，哪能講放就放啊？欸，可是講，你看，這位姑娘生得眉清目秀，欸，你啊，先帶回屋下，正做打算。 啊哦，一言打醒夢中人哦，就算毋打1000啊，加減也有六七百，餔娘姐實在還慶哦。 係哪，哎喲，小姑娘啊，這世間啊，就人盡有錢儕，啊，狗跈屙屎沙。你呀，莫怪𠊎兩公婆，係若个命毋罅好。 欸欸，伯姆，天青入暝，你做麼个？ 啊，無做麼个，大家閒兜仔。 哎呀，做毋得，佢兜愛放𠊎離開。 哦，來去轉，來去轉，來去轉。